히말라야에서 최근 6년 동안 200여 종의 새로운 생물이 발견됐습니다. 세계 야생기금은 최근 발간한 보고서에서 지난 2009년부터 지난해까지 6년 동안 네팔 중부에서 미얀마에 이르는 히말라야 지역에서 모두 211종의 새로운 동식물을 발견했다고 밝혔습니다. 보고서를 보면 과학자들이 스너비라고 부르는 재채기 하는 원숭이와 현지에서 찬나 안드라우라고 불리는 물 밖에서 나흘간 살 수 있는 걷는 물고기 등이 포함됐습니다. 세계 야생기금은 히말라야가 신종 생물의 보고이지만 이 지역의 생물 서식지 가운데 보존돼 있는 곳이 25%에 불과한 데다가 개발과 지구온난화 등으로 생태계가 위협을 맞고 있다고 경고했습니다.